한 1년을 기다린 것 같아. 1년. 지금 여기 어디냐면 문골입니다. 문골. 범골. 문골이 아니고 범골. 야, 씨. 저 코스를 한번 돌아봤는데 사악합니다. 사악해. 야, 지금 오늘 랭글러 자다 올라가던데. 둘레 5대 왔습니다. 5대. 지금 아는 지인분들하고 5대 왔어요. 5대. 오늘 재미나게 놀다 가겠습니다. 잘 나갔어. 뒤집어진다. 넘어간다. 넘어가. 너무 타이어가 너무 사선이야. 어씨. 오. 저기에 뒷바퀴에 저기 딱 걸쳐야 되는구나. 스톱. 아니야, 꺾지 말고 직진. 천천히 엉덩 막아. 엉덩 막아. 위로 봐. 위로 봐. 위로 봐. 형, 운전석 이빨이 감아야 돼. 핸들 운전석 내리면 안 돼. 이빨이 감아서 들어와야 돼. 이 뒷바퀴 타.
해봐 살살 와 여기를 밟는다 여기를 와우. 오 좋아 잘 잡은 것 같아 그대로 자더 꺾어 조성으로 차를 저쪽으로 보내야 돼 가 괜찮아 더 꺾어 그렇지 올라가겠다 거기서부터 살살 비벼 이거가 살살 원수소 살살 비벼봐 에이 비벼 됐다 살살 됐다. 잘했어 야 운전석 거기서 꺾어 됐어.